ఉదయం నుంచి కూడా అటు తిరుపతి జిల్లాలో వరదలు ముంచెత్తుతున్నాయనే చెప్పవచ్చు. ఉదయం నుంచి కూడా కాసేపు తెరిపించి ఆ తర్వాత కురుస్తున్న వర్షాల కారణంగా ఏదైతే తిరుపతి నగరంలో మనం ఓ ప్రాంతంలో ఉన్నాం, ఇక్కడ చూడొచ్చు ప్రధానంగా దాదాపు నీరు మొత్తం కూడా ఇండ్లను చుట్టుముట్టినటువంటి పరిస్థితి. ఓ రకంగా ఇంట్లో నుంచి బయటికి కూడా రాలేని పరిస్థితి ఉంది. మొత్తం నీరంతా కూడా చుట్టుముట్టడంతో కూడా అటు ప్రజల్లో కూడా భయాందోళన వ్యక్తం అవుతుంది. వారంతా కూడా బయట నిల్చొని అర్థనాలు చేస్తున్న పరిస్థితి. ఎందుకంటే ఇంటిని ఒక్కసారిగా చుట్టుముట్టడంతో ఎక్కడ వరద నీరు ఒక్కసారిగా ఇంటి లోపలికి వస్తాయన్నటువంటి భయాందోళన వ్యక్తం అవుతుంది. మరోవైపు ఏదైతే తిరుపతి జిల్లా సూలూరుపేట పట్రపాలెంలో కూడా దాదాపు 5 అడుగుల మేర నీరు ప్రవహిస్తున్న పరిస్థితి. ఒక రకంగా ఆ పట్రపాలెం పూర్తిగా కూడా నీట మునిగిన పరిస్థితి కనిపిస్తుంది. అయితే ఈ నేపథ్యంలో అటు ఒక్కసారిగా ఉన్న పలంగా వరద నీరు వచ్చి చేరడంతో కూడా ప్రజలంతా కూడా భయాందోళనకు గురి కావాల్సిన పరిస్థితి వచ్చింది. ఇళ్ల పైకి వెళ్లాల్సినటువంటి పరిస్థితి నేపథ్యంలో ఒక్కసారిగా కూడా జిల్లా అధికార యంత్రాంగం కూడా అప్రమత్తమై అక్కడ ఉన్నటువంటి ఏవైతే 500 మంది ప్రజలను కూడా సురక్షితంగా తమ భుజస్కంధాలపై పోలీసులు తమ ప్రాణాలను సైతం పన్నంగా పెట్టి కాపాడిన పరిస్థితి కనిపిస్తుంది. మరోవైపు ఇటు తిరుపతి జిల్లా వ్యాప్తంగా కూడా అటు పెద్ద ఎత్తున వర్షాలు కురుస్తున్న కారణంగా లోతట్టు ప్రాంతాల్లో కూడా జలమయమైన పరిస్థితి కనిపిస్తూ ఉంది. అదేవిధంగా ఏదైతే తిరుపతి పట్టణానికి సమీపాన ఉన్నటువంటి లోతట్టు ప్రాంతాలు కూడా అటు పూర్తి స్థాయిలో జలమయమై ఇబ్బందులు పడుతున్న పరిస్థితి. అయితే మరి ఈ వర్షం ఇదే విధంగా కురిస్తే మాత్రం ఖచ్చితంగా లోతట్టు ప్రాంతాల్లో కూడా జలమయమయ్యే పరిస్థితి ఉన్నటువంటి భయాందోళన వ్యక్తం అవుతుంటే, మరోవైపు ఏదైతే కుంట, శ్రీనివాస మంగాపురం వంటి ప్రాంతాల్లో కూడా ఇప్పటికే ఇళ్లను ఇదే పరిస్థితి మనం చూస్తున్నాం. ఇప్పుడు ఇక్కడ దాదాపు ఇక్కడ ఈ నీటిలో మనం ఒక్కసారి కాలు పెడితే బురద, మోకాటి లోతు బురద, అంటే దాదాపు మోకాటి లోతు మేరకు అడుగు పెట్టడానికి కూడా వీలు లేని పరిస్థితి ఉన్నటువంటి ప్రాంతం. ఈ ప్రాంతంలో మనం ఉన్నాం, ఇక్కడ చూడొచ్చు, ప్రధానంగా గమనించవచ్చు. అయితే ఇక్కడ ఉన్నటువంటి ఈ వరద నీటి కారణంగా అటు ఎవరు కూడా అక్కడ చూడొచ్చు, మనం ప్రధానంగా 2 దంపతులు నిలబడుకొని ఉన్నారు. వాళ్ళిద్దరు కూడా ఇటు రావడానికి ప్రయత్నాలు చేస్తున్నారు. అయితే రాలేని పరిస్థితి. ఎందుకంటే ప్రధానంగా మనం గమనించవచ్చు, ఏదైతే నీరు చుట్టుముట్టిన పరిస్థితి, అటు ఇళ్లను చుట్టుముట్టిన పరిస్థితిలో కూడా వారు బయటికి రావాలంటే కూడా ఇబ్బందికరమైన పరిస్థితి. అయితే వరద నీటి ఉధృతి పెరిగితే మాత్రం ఖచ్చితంగా ఇంటి లోపలికి నీరు వచ్చే ప్రమాదం ఉందన్నటువంటి భావన అటు వ్యక్తం అవుతుంది. మరోవైపు వివిధ ప్రాంతాల్లో తిరుపతికి సంబంధించినటువంటి తిరుపతి శివారు ప్రాంతాల్లో కూడా ఇదే పరిస్థితి కొనసాగుతుంది. అయితే ఉదయం నుంచి కూడా అటు కాస్త తెరిపించిన ఆ తర్వాత వర్షాలు కురుస్తున్న పరిస్థితి. మరో 2 రోజుల పాటు కూడా ఇదే విధంగా వర్షాలు కురుస్తా అన్నటువంటి భావన అటు వాతావరణ శాఖలో వినిపిస్తున్నటువంటి నేపథ్యంలో కూడా ఇక్కడ ఉన్నటువంటి ఈ ప్రాంతవాసుల్లో మాత్రం భయాందోళన వ్యక్తం అవుతుంది. ఏదైతే కాట్రేనికుంట కావచ్చు, అదేవిధంగా కరకంబాడి వంటి ప్రాంతాల్లో కూడా ఇప్పటికి కూడా నీట మునిగిన పరిస్థితి. అయితే నీట మునిగినటువంటి ఆ ప్రాంతాల్లో సురక్షిత ప్రాంతాలకు తరలించేందుకు కూడా అటు అధికార యంత్రాంగం ఇప్పటికీ అన్ని ఏర్పాట్లు చేసిన పరిస్థితి ఉంది. ప్రస్తుతం ఈ క్రమంలో ఏదైతే ఇప్పటికే వరద నీటి కారణంగా దాదాపు కూరుకుపోయే పరిస్థితి మనం చూడొచ్చు. ఇప్పుడు ఒక్కసారిగా అడుగు పెడితే కిందికి దాదాపు మోకాటి లోతుకు పైగా కాలు వెళ్తుంది. అయితే ఈ క్రమంలో అటు ప్రజలు కూడా ఒక్కసారిగా భయాందోళనకు గురి కావాల్సిన పరిస్థితి కనిపిస్తుంది. మనం చూడొచ్చు, అసలు కాలు లేపడానికి కూడా కష్టమైనటువంటి పరిస్థితి ఉంది. అయితే ఇలాంటి పరిస్థితి నుంచి బయటపడాలంటే ఖచ్చితంగా ఇబ్బంది పడక తప్పదన్నటువంటి భావన అటు వ్యక్తమవుతున్న పరిస్థితి. మొత్తం మీద చూసుకుంటే మాత్రం తిరుపతి పట్టణవాసులను కూడా తీవ్రమైనటువంటి ఇబ్బందులకు గురి చేస్తున్న పరిస్థితి కనిపిస్తుంది. మొత్తం మీద ఏదైతే వరద మిచాంగ్ తుఫాన్ తీవ్రమైనటువంటి ఇబ్బందులు పడుతున్న పరిస్థితి మనం చూసాం. ఇప్పుడే మనం లోపలికి వెళ్ళి చూడంగా దాదాపు మోకాటి లోతు, అంటే ఒక రకంగా బురద నీటిలో చిక్కుకోవాల్సిన పరిస్థితి. ఇలాంటి పరిస్థితుల నేపథ్యంలో కూడా అటు అధికారులు కూడా అప్రమత్తం కావాల్సినటువంటి అవసరం ఎంతైనా ఉంది. ఎందుకంటే ముందస్తు చర్యల్లో భాగంగా ఏదైతే లోతట్టు ప్రాంతాలు ఉన్నాయో ఆ లోతట్టు ప్రాంతాల్లో బురదమయమైనటువంటి పరిస్థితి, ఆ బురదమయమైనటువంటి పరిస్థితి ఉన్నటువంటి ప్రాంతాలను గుర్తించి వారందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలించాలన్నటువంటి భావన ఇక్కడ ఉన్నటువంటి ఈ ప్రాంతవాసుల్లో వ్యక్తం అవుతుంది. అయితే మొత్తం మేము చూసుకుంటే మాత్రం ఈ మిచాంగ్ తుఫాన్ తీవ్రమైనటువంటి ఇబ్బందులే గురి చేస్తున్నాయని చెప్పవచ్చు. ప్రస్తుతం మనం గొల్లవానికుంటలో ఉన్నటువంటి పరిస్థితి ఒకసారి గమనించాం. అయితే ప్రస్తుతం ఈ ప్రాంతవాసులు ఎవరైతే ఆ సమీపాన ఉన్నటువంటి ఇళ్లలో నివసిస్తున్నటువంటి వారు కొందరున్నారు, వారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. అన్న, చెప్పండి, అసలు ఎలా ఉంది? దాదాపు మనిషి లోతు మేర నీళ్లు ప్రవహిస్తున్నాయి. అదేవిధంగా ఇక్కడ చుట్టుముట్టినటువంటి పరిస్థితి ఎలా ఉంది మీ పరిస్థితి? అసలు అక్కడికి వెళ్ళగలరా? మీరు మీ ఇంటికి వెళ్ళగలరా? పోయేటువంటి పరిస్థితి అయితే లేదు సార్. ఎందుకంటే వాటర్ దాదాపుగా 6 అడుగుల నుంచి 7 అడుగుల దాకా హైట్ నీళ్ళు వచ్చేసాయి. ఇంతకు మునుపు నీళ్లు వాటి మార్గాల్లో వెళ్ళేటివి. ఇది తొండమాన్ చక్రవర్తి రోడ్డు వేయడం వల్ల ఇది దాదాపుగా 6 అడుగులు పైకి లేయడం వల్ల ఇది ఒక ఆనకట్లాగా అడ్డుపడిపోయింది.
గొల్లవానిగుంట ఈ పరిసర ప్రాంతాలు దాదాపుగా 6-7 ఎకరాల నుంచి పడేటువంటి వర్షపు నీళ్ళంతా కూడా ఈ తగ్గుకే వచ్చి నిలిచిపోతుంది. మేము దాదాపుగా 1 ఇయర్ నుంచి స్పందనలో మేము కంప్లైంట్లు ఇస్తూనే ఉన్నాము. వాళ్ళు ఏ పెద్ద అధికారులు ఇక్కడ వచ్చి చూసేది లేదు. ఆ సచివాలయంలో ఉన్నటువంటి సెక్రటరీలకు తెలియచేస్తారు. వాళ్ళ చేతుల్లో ఏమీ లేదు పాపము. వాళ్ళు ఇక్కడికి వచ్చేస్తారు, చూస్తారు. ఈ కాలువ కూడా ఏదో తీయాలని చేశారు కానీ ఈ ఫోన్లన్నీ రోడ్డు ఉండిపోయినాయి. ఫస్ట్ ఈ రోడ్డు వేసేటప్పుడు కాలువలు కట్టి తర్వాత రోడ్డు వేసి ఉంటే బాగుండేది. ఈ నీరు పోయేటువంటి మార్గాన్ని అన్వేషించకుండా దానికి సంబంధించిన ప్లాన్ లేకుండా ఈ రోడ్డు వేశారు. దీనివల్ల మేము ముంపుకు గురయ్యి కనీసం రాకపోకలు కూడా లేక, రోడ్డు లేక, మురికి నీరు పోయేటువంటి మార్గం లేక, ఆ మురికి నీరు పోయేటువంటి పైపుల్లో నుంచి రివర్స్ నీళ్ళు వచ్చేసి ఇండ్లంతా కూడా ఇబ్బంది పడుతున్నాము. దాదాపుగా ఇప్పుడు 1 వీక్ నుంచి మాకు ఈ తలనొప్పి. అయినా కానీ మేము కంప్లైంట్లు చేస్తూనే ఉన్నాం. అంతకుమించి మేము ఏం చేయలేనటువంటి పరిస్థితి. ఈ రకంగా ఉంది పరిస్థితి. కాబట్టి ఈ తొందరగా ఈ యొక్క నీరు వెళ్ళేటువంటి మార్గాన్ని అన్వేషించి ఈ నీరుని తీసుకొని బయట పెట్టకపోతే మేము ఈ నీటిలోనే ఉండవలసినటువంటి పరిస్థితి. నీళ్ళల్లో పాములు, కప్పలు ఇవన్నీ కూడా ఇండ్లలోకి వచ్చేస్తున్నాయి. మేము యొక్క కనీసం మా యొక్క జీవితాలు ఇక్కడ గడపడానికి కానీ మా యొక్క ఈ నివాసానికి కూడా అవకాశం లేనటువంటి పరిస్థితుల్లో మేము ఇబ్బంది పడుతున్నాం. కాబట్టి దీనికి సంబంధించినటువంటి అధికారులు ఎవరైనా ఉంటే వాళ్ళు వచ్చి దీన్ని పరిశీలించి, పెద్ద అధికారులు వచ్చి చూడాలా. ఈ సెక్రటరీలు వచ్చి ఇక్కడ చూడడం వల్ల ఏమీ మాకు ఒరిగేది ఏం లేదు. పెద్ద ఆఫీసర్లు వచ్చి చూసి ఏంటి వాళ్ళ పరిస్థితి ఏందని చూసి ఈ సమస్యను పరిష్కరించవలసిందిగా సవినయంగా కోరుకుంటున్నాను. అమ్మ మీరు చెప్పండి, ఒక రకంగా ఇక్కడ అడుగు పెడితేనే దాదాపు మోకాటు లోతు మేర కాలు దిగబడిపోయిన పరిస్థితి. ఇప్పుడు మీకు ఎలా అనిపిస్తుంది? అసలు ఇళ్ళ చుట్టూ నీరు వల్లే కదా వచ్చాయి. ఇండ్ల చుట్టూ నీరు వల్ల డ్రైనేజ్ ఫస్ట్ కాలువలు వేసి మాకు ఇది పెట్టిన రోడ్డు వేసింటే ఇప్పుడు నీళ్ళంతా కాలువలు వెళ్ళిపోయి ఉంటాయి. కాలువలు వేయకుండా మాకు రోడ్డు వేసినారు. ఈ నీళ్ళు ఎక్కడ నీళ్ళు అటు స్టాక్ అయిపోతుంది. దానివల్ల ఏం చేస్తుంది, అన్ని దాంట్లో ఉండి అన్ని మాకు ఇండ్ల మీదకి వస్తుంది. అసలు వానలు వస్తే దోమలు వచ్చేస్తుంది. ఇళ్ళకి చాలా ఇబ్బంది అయిపోతున్నాం. ఏదైనా అవసరానికి పోయి కొనుక్కోవాలన్నా చాలా ఇబ్బంది అయిపోతుంది సార్. డెంగ్యూ, జ్వరం, ఫీవర్లు అసలు ఈ మధ్యలో అయితే చాలా ఇబ్బంది పడిపోయినాము. అందుకని ఏదైనా దీనికి బిన్నిగా కాలువలు తీసి నీళ్ళు తీసి పెట్టాలి సార్. మాకు నిండా కష్టం అయిపోతుంది. చూడండి ఎట్లుంటాయి, అసలు ఇంట్లో నుంచి బయట రావడానికి అవ్వట్లేదు. ఒక అవసరానికి ఏదైనా వచ్చి కొనుక్కోవాలంటే చాలా కష్టం అయిపోతుంది మాకైతే. ఎన్ని రోజులు, ఇప్పుడు 10 రోజులు అయిపోతుంది వర్షం పడే. ఫస్ట్లోనే కొంచెంగా వర్షం పడినప్పుడు వచ్చి కాలువలు తీసుంటే ఇప్పుడు ఇంత వర్షం ఉండదు. ఇప్పుడు ముఖ్యంగా ఇది వర్షం నీళ్ళు కాలువాసి అయితే ఆ చెరువులో నీళ్ళు కాలువాసి వస్తుంది. వస్తే ఆ చెరువులో ఆడ తూము ఒకటి ఉంది. ఆ తూముని కట్టుతారంటే మాకు నీళ్ళు తగ్గుతాయి సార్. గొలవానికి ఉంటా చెరువు ఉండాలి సార్, పెద్ద చెరువు. అది వచ్చి ఆ పని చేస్తున్నారు. అప్పుడు మేము అప్పుడు అడిగితే లేదమ్మా దీన్ని తూము పెట్టి గేటు పెడతామని అన్నారు. గేటు పెట్టినప్పుడు అట్లా దారి పెడేస్తాను అట్లా పోతా ఇలా అని అన్నారు. కానీ వాళ్ళు పని వర్క్ ఆపేసినారు. ఆపేసిన దానివల్ల ఏం చేస్తుంది, ఆ తూము కంప్లీట్ వర్క్ అవ్వాల. ఆ వర్క్ అవ్వకుండా ఉండేదంటే దాంట్లో నీళ్ళంతా ఇట్లా వచ్చేస్తుంది. చెరువులో నీళ్ళు ముక్కలేసి వస్తుంది. ఇంక చుట్టుపక్కల చేయాల నీళ్ళన్నీ వచ్చి ఇట్లా నిండిపోతాయి. ఇంట్లో చుట్టూ నిండిపోతుంది. దేనికి కానీ బయట రావడానికి కష్టం అయిపోతుంది, చాలా కష్టం అయిపోతుంది సార్. ఇప్పటికే ఏదైతే రహదారికి ఆనుకొని నీళ్లు ప్రవహిస్తున్నాయి, మరీ 2 రోజుల పాటు వర్షాలు కురిస్తే ఎట్లా ఉంటుంది మీ పరిస్థితి? మా పరిస్థితి ఎట్లా ఉంటుందంటే ఇంక ఇంట్లో నుంచి బయట రాలేము. అసలు అన్నం తినేదానికి ఏదైనా కొనుక్కొచ్చుకోవాలన్నా కూడా మాకు చాలా కష్టం అయిపోతుంది సార్. కనీసం షాపుకి వెళ్ళాలంటే ఇంట్లో నుంచి అడుగు బయట పెట్టలేము సార్ మేము. దానికి ఏదైనా ఒక పరిహారం చేయాలి మీరు. అది మరికొందరు మహిళలు ఉన్నారు, వారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. అమ్మ ఎట్లా ఉంది చెప్పండి. అసలు వర్షాలు కురుస్తున్నాయి, ఇంటి చుట్టూ కూడా నీళ్లు మునిగిన పరిస్థితి. ఒక రకంగా బయటికి వెళ్ళాలంటే కూడా భయాందోళనకు గురి కావాల్సిన పరిస్థితి. ఎలా అనిపిస్తుంది మీకు? 3 రోజులే సార్ మేము ఇంట్లోనే ఉన్నాము. మేస్త్రి పనికి వచ్చినాము. మేము బయటికి వెళ్ళడానికే లేదు. 3 రోజులైంది. మీరు ఏ ఏరియాలో ఉంటారు? మేము గీ ఏరియాలోనే ఉంటాం. టెంకాయటోపులో గీడే పక్కనే మా రూమ్ లో. నీట మునిగిపోయినా మీ ఇల్లు? లే, పక్కనే బాగానే ఉంది మా ఇంట్లో. నీళ్లు ఉన్నాయి. ఇబ్బందిగా ఉంది సార్. మీరు చెప్పండి అమ్మా, ఎట్లా అనిపిస్తుంది మీకు? అసలు ఇంటి చుట్టూ నీళ్లు ఉన్నాయి, భయాందోళన గురి కావటం లేదా మీరు? ఏమిటికి వెళ్ళినా కానీ, అంగడికి పోవాలన్నా కానీ ఇంట్లోనే ఉండము. పనికి లేదు, ఏం లేదు, ఇంట్లోనే. ఇంకేం ఎట్లా అంటే ఇంకా ఇవ్వాల కదా సార్. మీరు చెప్పండి అమ్మా, అసలు ఇప్పటికే 2 రోజులుగా కూడా వర్షాలు కురుస్తున్నాయి. వర్షాలు కురుస్తున్నటువంటి నేపథ్యంలో పనులు కూడా లేవంటున్నారు. ఎలా పూట గడవడం ఎలా ఉంది? చేత కదా సార్ మాకి, బయట పనికి కానీ చేత కదా, తిండికైనా కావాలి కదా మాకి. మరి ఎట్లా చేస్తారో మీకే తెలియాలి. ఇంకా వర్షాలు ఇంకా ఎన్ని రోజులు ఉండవో తెలియదు మాకు. ఇంకా
సో మొత్తం మీద ఏదైతే గొల్లవానగుంట ప్రాంతంలో కూడా పూర్తి స్థాయిలో జలదిగ్బంధంలో చిక్కుకున్న పరిస్థితి, సూలూరుపేటలో కూడా ఇదే పరిస్థితి కొనసాగుతుంది. ఏదైతే సూలూరుపేటలో అటు పూర్తిగా పట్రపాలెంలో కూడా నీట మునిగిన పరిస్థితి, జలమయం దిగ్బంధంలో చిక్కుకున్న పరిస్థితి. ఆ నేపథ్యంలో ప్రజలు కూడా ఒక రకంగా భయాందోళనకు గురైనటువంటి తరుణంలో కూడా అటు పోలీసులు కూడా ఆ ప్రాంతానికి చేరుకొని వారిని సురక్షిత ప్రాంతాలకు తరలించే ఏర్పాట్లు చేశారు. ఇప్పటికే పోలీసులు కూడా తమ ప్రాణాలను సైతం పన్నంగా పెట్టి 500 మంది ప్రజలను కాపాడిన పరిస్థితి. మరోవైపు ఏదైతే అటు వరదపాలెము కాళహస్తికి మధ్య కూడా ఉన్నటువంటి వాగులు వంతెనలు కూడా ఒక రకంగా ఉప్పొంగి ప్రవహిస్తున్న పరిస్థితి. ఆ నేపథ్యంలో కూడా ఆయా ప్రాంతాల్లో ఎవరైతే నది దాటుకునే పరిస్థితి ఉంటే కనుక మాత్రం ఖచ్చితంగా వారి నివారించడంలో భాగంగా అక్కడికి పోలీసులు చేరుకొని ఇరువైపులా గస్తీ ఏర్పాటు చేశారు. అదేవిధంగా చిత్తూరు జిల్లా కావచ్చు, తిరుపతి జిల్లాకు సంబంధించినటువంటి సూలూరుపేట, సత్యవేడు, కాళహస్తి వంటి ప్రాంతాల్లో కూడా ఇదే పరిస్థితి కొనసాగుతుంది. ఈ నేపథ్యంలో అటు అధికార యంత్రాంగం ఇప్పటికే అప్రమత్తమైంది. ఏదైతే లోతట్టు ప్రాంత వాసులను సురక్షిత ప్రాంతాలకు తరలించడంతో పాటు అటు రహదారులు జలమైనటువంటి ప్రాంతాల్లో కూడా ప్రత్యేకమైన దృష్టి సారించారు. అదేవిధంగా ఇంటి లోపలికి వెళ్ళలేని పరిస్థితి ఉన్నటువంటి ప్రాంతాలను కూడా గుర్తించి తమను ఆదుకోవాలన్నటువంటి బాధన ఇక్కడ ఉన్నటువంటి కూలీలతో పాటు అటు అక్కడ ఉన్నటువంటి ఆ ఇంటి యజమానులు చెప్తున్న పరిస్థితి ప్రధానంగా కనిపిస్తుంది. మరోవైపు ఇంటి మొత్తాన్ని చుట్టుముట్టాయి, ఒక కాలనీ మొత్తాన్ని నీరు చుట్టుముట్టిన పరిస్థితి. ఇలాంటి పరిస్థితి నేపథ్యంలో ఖచ్చితంగా అధికార యంత్రాంగం ప్రత్యేకమైన దృష్టి సారించి తమ ఇబ్బందులను గుర్తించాలి. ఏదైతే కాలువలు లేని కారణంగా ఇలాంటి పరిస్థితి వచ్చింది, కాలువలు వేయకుండా ముందస్తుగానే రోడ్లు వేశారు, రోడ్లు వేయడం వల్ల ఇలాంటి పరిస్థితి దారితీసినటువంటి భావన పలువురిలో వ్యక్తం అవుతుంది. ఏది ఏమైనప్పటికీ కూడా మిషాంగ్ తుఫాన్ అటు తిరుపతి వాసులను తీవ్రమైనటువంటి ఇబ్బందులకు గురి చేస్తుంటే, మరోవైపు కొన్ని ప్రాంత వాసులను భయాందోళనకు గురి చేస్తున్నాయి. ఇది వర్షానికి సంబంధించినటువంటి పూర్తిస్థాయి అప్డేట్. కెమెరా పర్సన్ మణికంఠతో కిషోర్, RTV తిరుపతి నుంచి. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.